ఫ్రెండ్స్, ఈ వీడియోలో మీకు సామ్సంగ్లో, ఎల్జీలో, వర్ల్పూల్లో బెస్ట్ అంటే బెస్ట్ మోడల్ అనేది చూపిస్తాను. మీరు ఎక్కువ ప్రిఫర్ చేసేది 5 స్టార్ రేటెడ్ సింగిల్ డోర్ రిఫ్రిజిరేటర్. మోస్ట్ సెల్లింగ్ మోడల్స్ రెండు ఉన్నాయండి. ఫస్ట్ వచ్చేసి మనకి రెండు సేమ్ పొజిషన్లో ఉంటాయి. ఇది వచ్చేసి మనకి 5 స్టార్ రేటెడ్ రిఫ్రిజిరేటర్ 198 లీటర్స్ కెపాసిటీ, 104 యూనిట్స్ పర్ ఇయర్ తీసుకోండి. 5 స్టార్ రేటెడ్ రిఫ్రిజిరేటర్ కింద స్టాండ్ కూడా ఉంటుంది, ఇది కూడా చూసుకోండి. దీని ప్రైస్ వచ్చేసి మనకి అరౌండ్ 19,000లో మీకు వచ్చేస్తుంది. ఓకే, ఒకవేళ మీకు స్టాండ్ లేకుండా అయితే తక్కువకి వస్తుంది. తర్వాత వచ్చేసి మనకి సామ్సంగ్ అండి. సామ్సంగ్లో కూడా 104 యూనిట్స్ పర్ ఇయర్ 5 స్టార్ రేటెడ్, కానీ దీని సైజ్ అనేది కొంచెం పెద్దగా ఉంటుంది. 7 లీటర్స్ ఎక్కువ, 198 లీటర్స్ కెపాసిటీ. కానీ దీని ప్రైస్ అనేది కంపేర్ చేసుకుంటే ఎల్జీ కన్నా కాస్త తక్కువ, 18,000. దీనికి కూడా పొటాటో ర్యాక్ అని చెప్పేసి అని ఇచ్చారు. తర్వాత మీరు కలర్స్ అనేది మీరు ఏదైనా కానీ మీ ఇంటీరియర్ తగ్గట్టు చాయిస్ చేసుకోవచ్చు. ఒకవేళ మీకు వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్.